మీకందరికీ నా వందనాకు. నేను మనడు దేవుడు మాట తిని క్యాన్స్ కట్టు దేవుడు మనతోటే బాత తిరిగితుండు. దేవుడు పొర్రో దేవుడు మాట పొర్రో మనడు ఎదురుడోరు మతుకు దేవుడు తప్పకుండా మనని మంచిగా దేవుడే దీవెనకిని పొర్రో అలాగే ఈశ్వరే ధైర్యం ఈశ్వరే మనను మున్నడికి నడిపిస్తుండు. మరి నేను ನನ್ನ ಪೈಸ್ತತ್ತ ಕಬುರು ಬಾತದ ಕ್ಯಾನ್ಸ್ ಕಟ್ಟು ಇರ್ಮಿಯಾ ಇಂದನ ಪುಸ್ತಕತೆ ఒకటి 48వ అధ్యాయం అయితే 42వ వచనం తిని నన్ను చదివితాను. మనందరిగిన బీదో వర రోజు తప్పకుండా పొర్రటి స్థానత్కి దాయవలించరు. మనందరికీ ఆశమంతే. మన పిల్ల కానీ ఇల్లుకుపోతే మనడు అనుకుంటది మనడు సాధించకపోతే కనీసం మన పిల్లకైనా ఒక సాధిస్తారు. నా పిల్ల నన్న పొరటు స్థానతే ఓడవలే ఇంజరే ఆశపడసరు మంతడు తల్లులు తప్పరికి నీరెత్తమ్మ అన్నాడు అందరిగిన అతుకు దేవుడు కెత్తన మాట బాతదో క్యాన్స్ కట్టు మనుషురికి నాసి పుడతా మనందరికీ బెచ్చో పిల్లని పొర్ర బెచ్చుకో ఆశామంతా కదా. మనడు అనుకుంటద్ది మనడు గనక తుంగుకుపోతే ఇల్లుకుపోతే మనడు అనుకుంటద్ది మనం గనక అతుకు అంతకన్నా ఇంకా పెద్దవారిగా పిల్లని పొర్రోటే స్థానతే ఊడవలింజరు మన అందరికీ ఆశమంతే. అతుకు కొన్ని సరుంగు ఆశతే ఓడకోకుండానే బెచ్చో మంది నిరుత్సాహతే నీరుగారి అంజరు వేయితురు. దేవుడి మాటను గనక మనడు ఆ లక్ష్యం వాటుకు దేవుడి మాటను గనక మనడు జ్ఞాపకం తుంకుట్టుకు ఈ లోకతే మనడు బతుకు తచ్చుకు రోజుకి మనందరిగిన మంచిగా మందవలింజరే మనందరిగిన గొప్పగా మందవలే పొరటి ఆ స్థానతే మందవలు కానీ ఇడుపు మందవలే ఇంజరే దేవుడి ఉద్దేశం అయ్యం. అలాగే దీనిని బాగా కోరుకుండనది బేనెతుకు అయ్యలు మాత్రమే. ఈ లోకత మందని బంధువర్గ కానీ అలాగే ఈ బంధ కానీ మనడు గొప్పవారు పొరటే ఆ స్థానత్కి అత్తస్కే మన నూడి అసూయ పరితురు ఈర్ష పరితురు ఇల్లుకుపోతే మనను గురించి ఇంకోలాగా కేయితురు. ఆఖరికి తోటి వారిగిన ఈ లోకత మందన బంధాకు అలకేమంతా కానీ అయ్యలు మాత్రం పిల్ల గొప్పవారు ఆదవలించి రాసి పరితితోడు. అలాగే ఈ అయ్యలు మనడు నమ్ముకొట్ట మనని నడిపిసని మరి ఈ అయ్యలు కూడా మనడు గొప్పవారు ఆదవలే మనని గొప్పగా ఊడుకుండవలింజరే దేవుడికి బెచ్చో ఆశ బెచ్చో. అందుకనే దేవుడు మనని కరంపుతుండు నేడు మరి మనడు ఆ పొర్రొట్టె స్థానత్కి దాయివలే పొర్రొట్టె స్థానతే మందవలే ఇంజరే బెచ్చుకో సరంగు అనుకుంజరమంతాడు. కొంతమంది ఓడకుండానే నీరుగారి నిరుత్సాహపరిచి వాళ్ళకే మంజరే బతుకంతగిన గడిసిదైతే అతుకు దేవుడికి ఎత్తన మాట బాతదో జాగ్రత్త క్యాన్స్ కటు ఆ మాట గనక మనడు దాటిని గనక జ్ఞాపకం తుంకుట్టుకు నిజంగా పొరటి స్థానతే దేవుడు తాయిస్తుండు. దేవుడు కెచ్చినో కదా దేశత్ పొర్రో ఉన్నత స్థానతే తాయిస్తనించునో ఇతుకు పొర్రొట్టి స్థానతే తాయిస్తనించునో. మరి మనకి బాత అడ్డువాసన అలాగే ఈ దేవుడిలో నడతని మనకి మీకు మరి మనందరితోటిగిన దేవుడికి అయితో కదా మేమిని తలకాయ మందని స్థానతే తాయిస్తాను కానీ తోకగా నన్న తాసని ఎంతో మనందరిగిన పాదని తుంగితాడు. అయ్యా నేను తలకాయగానే తాస తోకగా ఓ తాసొద్దు ఇంజరే ప్రార్థని తుంగితాడు. కానీ ఆ స్థానత్కి దాయవలిత్కు మనలో బాత మందకూడదో ఇత్త దానిని బెస్కి కూడా జ్ఞాపకం తుంకున్నాడు. ఊకే పొర్రోడికి దాయవలి ఇంజరికి అదే ఆలోచనతో నడితితాడు. కానీ పొర్రోడికి దాయవలిత్కు బాత తుంగవలే ఇత్తది సహజంగా మనడు గనక ఆలోచించుకు అది చిన్న పిల్లంకిగిన ఎరికే అయితే కానీ మనడు అలా ఆలోచించడు. దేవుడికి వచ్చినో కదా ఓడటి నన్న పేస్తత్త మాటతే ఈ ఇర్మియా ఇందన్ పుస్తకతే బారి మనడు పొర్రోడికి అందకుండా ఆంగి అంజిమినడు దాని గురించి నేను క్యాన్స్ కట్టు మీరు అనుకుంటా
దాನಿಕನ್ನ ఇంకా ಮುನ್ನಡಿಗೆ ಬಾರಿ ದಾಯಕೊಂಡು ತಗ್ಗಿ ಹಾಂಗೆ ಅಂಜಿ ಮಿನಿರು ನ್ಯಾಂಡು ಕ್ಯಾನ್ಸ್ ಕಟ್ಟು. ఈ 48వ అధ్యాయతే 42వ వచనం తిని చదివితన్నన్న బాగా ఆలకిసతి. మోయాబు యెహోవా కంటే గొప్పవాడనని అతిశయపడగా అది జనము కాకుండా నిర్మూలమాయను. అలాగే ಒಬದ್ಯಾ ಇಂದನಿ ಪುಸ್ತಕತೆ ನನ್ನ చదివితను క్యాన్సటి దేవుడి మాట తిని జాగ్రత్తగా క్యాన్సటి. మొన్నటి అధ్యాయతే 3వ వచనం తిని నన్ను చదివితను క్యాన్సటి. అత్యున్నతమైన పర్వతముల మీద ఆసీనుడవయుండి కొండ సందులలో నివసించువాడా, నన్ను క్రిందకి పడద్రోయగలవాడెవడని అనుకొనువాడా, నీ హృదయపు గర్వము చేత నీవు మోసపోతివి. దేవుడికి ఎచ్చినో కదా, దేవుడు మాట బాతకెచ్చనిత్కు మనడు పొర్రటి స్థానతికి దాయవలే పొర్ర మందవలే. బేదో రోజు నా పిల్ల పొర్రడికి అందుకుంటా మంతొర ఇంకా మత్త చోటే మంతొర ఇంకా మత్త జాగత నుండి ఇంకా ఉన్నతమైన పొర్రటి జాగతికి దాయకుంటా దేయితరా ఇల్లుపోతే నన్న ఈ స్థానతి మీనను ఇక్కడి నుంచి బెసికత్తకన్నా పొరడికి దాయకుంట దేయితనా ఇంజర అనుకుంటాడు. అతుకు ఆ స్థానతికి దాయవలి ఇంజరే అనుకుట్టుకు మనలో దేవుడికి ఎచ్చినో కదా, ఆ మనలో కొన్ని మందకూడదు ఇంజరికి ఎచ్చినో ఊడటి దేవుడు బాతకెచ్చినో ఎత్తుకిగ్గా మోయా బిందని జనము ఓరు నిజత్కి పొర్రటి స్థానతి మినురల్లే గొప్పగా దీవించబడుతురు, ఆశీర్వదించబడుతురు. అతుకు ఓరల్లే దేవుడు కంటే ఎక్కువ వారం మమ్మ ఇంజరే అనుకొట్టరల్లే. దేవుడి కన్నా మనం మమ్మ గొప్ప వారం ఇంజరు అనుకొట్టరల్లే. బెస్కత్కు ఓరు అలా అనుకొట్టరో అనుకుండటం దేవుడు మరి ఊరిని ఇడుపొడికి స్థానతికి పేయిస్తత్తాటుగా మనడు ఊడితాడు. ఈ ఆలోచన ఇత్తది మనకి సహజంగా దేవుటిని నమ్ముకుంచి నడతను మన అందరికీ తెలుసు. ఈ ఆలోచన ఇత్తది దేవుటగ మందని దేవదూతకిన్లో ఒక దూతకి లూసిఫర్ ఇందని దానికి ఆలోచన వత్తే దేవుడు కన్నా నన్ను గొప్ప దానిని ఇంజరే. ఆ ఆలోచన వాదటము దేవుడు పొర్రటి నుంచి ఎడుపొడికి నెట్టి ఎత్తట్టుగా మనకి తెలుసు. ఇక మరి నిమ్మ పొర్రటి స్థానతికి దాయవలితుకు నిమ్మ మున్నే నన్ను దేవుడి కన్నా గొప్పవాణిని ఇల్లుపోతే నాకు నన్ను అందరికన్నా చాలా తెలివి నాకు మిందే, నాకు చాలా తెలివి మిందే, నన్ను బిగ్గత్ కన్నా బతకగలిగితాను. ఇల్లుకుపోతే మరి నా తోటి వారికన్నా ఇల్లుకుపోతే మీరు మందని స్థానతే మీ పొరటూరు కన్నా ఇంకా నన్ను గొప్పవాణిని ఇంచరే మీకు మందని ఆ బాధని మీ యొక్క బాతత్కు మిందో దానిని చాలా గొప్పగా ఊహించుకునిజి నన్ను చాలా గొప్పవాణ్ణి బెస్కత్కు అనుకుంటేనో అస్కే దేవుడికి వచ్చినో కదా. నిమ్మ బెస్కత్కు అలా నీ మనసుని అనుకుంటేనో అస్కే నుంచి నిమ్మ స్థానతికి ఇడుపొడికి డిగ్గి వాదటానికి నీ స్వతహాగా నీకు మందని ఆలోచనకే, నీకు మందని ఆ ఉద్దేశకే, నీకు మందని ఆ బుద్ధికే నీనిని ఇడుపొడికి నెట్టి ఈ తాయించరు దేవుడికి ఎచ్చినో ఊడటి దేవుడికి ఎత్తన మాట బాత దితుకు నిమ్మ పొర్ర మందవలే ఇంజరు అనుకుట్టుకు దేవుడు కెచ్చినో కదా. నిమ్మ నీ లోపల మందని దాని బీద నీ యొక్క బాతకు మిందో దానిని పేసి గర్వేసమని ఇంజరు దేవుడికి ఎచ్చినో, దానిని పేసి నా అంతటి వాణి నిల్ల నింజరే అనుకుండమని ఎంచునో. నిమ్మ ఇంకా ఒకవేళ నిమ్మ గొప్ప స్థానతి మినిని పోనో ఇంకా పొర్రోడికి దాయవలే ఇతుకు దేవుడికి ఎత్తని ఈ మాట వెచ్చో మందికి తెలియక చుట్టూ మందని ఆ విధనకిని చుట్టూ ఈ లోకత వేడని విధానకినన్నిటినీ దాటిని వెంబడిసొరే, వాటిని ఆలోచించొరే, అవు కెత్తాటుగానే నడుసొరే. వెచ్చో మంది మరి దేవుడు ఆశపడతాటుగా ఉన్నత పొరోటి స్థానతే మందాలో అంచనురు. దేవుడు మాట మనని బతికిసితే, దీవిసితే, ఆశీర్వదిసితే, ఆశీర్వాదతి నీతే, స్వస్థతని నీతే, మనను బాగు తుంగితే, మన లోపల మందని వేడో ఆ పాపతిని నొరితితే ఈ లోకతే బేనొంగిన సాధ్యమయ్యో ఈ పణుగు తుంగటంతికి
దేవుడికి మాత్రమే సాధ్యం. నీ లోపల మందని బాతత్కు దేవుడికి ఇష్టమిల్లోది మిందో దానిని బెస్కత్కు తీసి వాటి తినో అస్కే నిమ్మ మందని స్థానత నుండి పొరడికి ఒరరు మెట్టు దేవుడిని నేను నడిపిష్టం మొదల వాటితో. ఇది నా మాట అయ్యో, దేవుడి మాట. అందుకనే మరి ನಿಮ್ಮ ಬೇಲಾವಿನಿ ಬೇನೆ ಸ್ಥಾನದ ಮಿನಿನಿ నీ చుట్టూ మందనూరు నూడి తక్కువగా అనుకోండి నేనే నిమ్మే గొప్పవాన్నించరు అనుకోండి నేను పోను అలా అనుకుట్టుకు మందన స్థానతే ఆంగిదైతిని ఆంగిదాయిటమేన అయ్యే కానీ ఇంకా ఇడుపుడికి దేవుడు నెట్టి ఈతనింజరికెచ్చినో నిమ్మ గొప్పవానిగా మందవటమే దేవునికి మందని ఉద్దేశం. చాలా మందిని మనడు మందిరత్కి వత్తస్కి మా పాస్టర్ అయ్యలు తలపురమంతోడు భారీ దేవుటిని నమ్ముకొట్టిరి. అసలు భారీ మనడు ఈ దేవుటిని ఆరాధిస్తున్నాడు, భారీ ఈ దేవుటిని వెంబడిస్తున్నాడు. ఇంచరు తలుపుకు చాలామంది ఆ బేని విధంగా కెత్తవలో తెలియక బేల కెత్తవలో తెలియక చాలామంది కెత్తన మాట బాధ్యతకు మా రోగం దాయటం కోసము మాకు మత్త రోగకు దాయటం కోసం ఇంజరి దేవుడిలోకి వస్తాము. అలాగే మరి మమ్మ మంచిగా మందటంత కోసము ఈ లోకత మందని ఆ దీవెన ఆశీర్వాదకిని కోసం ఇంజరే ఈ దేవుడిని నమ్ముకుంటాము ఇంజరే కెచ్చరు మంతురు దేవుడికి ఎత్తన మాట బాధ్యతకు నిజమే నేను ఆశీర్వదించడానికి దేవుడు కరంగుతుండు. చిన్న చిన్న ఈ లోకత మందని మరి చిన్న చిన్న వాటి సంఖ్యనయ్యో దేవుడు పొర్రోటి స్థానతే నేనేం తాస్టంతకి కరంగుతుండు. బైబుల్ గ్రంథతే ఊడటి ఎస్తేరు ఇడపే మత్తే దేవుడు పొరోడికి పేసొత్తుండు. యోసేపు ఇడపే మత్తుండు దేవుడు పొరోడికి పేసొత్తుండు. యాకోబు ఇడపే మత్తుండు దేవుడు పొరోడికి పేసొత్తుండు. ఇలా మరి దానియేలు ఇడపే మత్తుండు దేవుడు పొరోడు పేసొత్తుండు. దేవుడికి ఎత్తన మాట బాధ్యతకు బెగ్గిగిన నిమ్మ నా కన్నా నన్ను బెచ్చో గొప్పవాణిని నా పెరికి ఇచ్చో బలం మిందే నాకు ఇచ్చుటి మిందే ఇంజరే నీ ఎదురుంగ మందునోరిని బెస్కిగిన తక్కువగా అనుకుండొద్దు. నీ పక్కత మందునోరిని నీ చుట్టూ మందునోరిని బెస్కిగిన తక్కువగా అనుకుండొద్దు. నిమ్మ నీకు వరవేళ మిందిపోను నిమ్మ ఇంకా దాని నుండి గొప్పవానిగా ఇంకా పొర్రోటి స్థానతికి నీ పిల్లకు నిమ్మ ఆ దీవిని తిని ఓడవలితుకు దేవుడు నేనిని నిమ్మ తుంగన పని బాధదితుకు దేవుడికి వచ్చినావు కదా నీ లోపల మందని నా అంతటి వాడిని ఇల్లనించరు అనుకుండా దాన్ని తీసివాటి దేవుడికి ఎత్తని మంచి ఫలా ఇత్తవు ఫలించటి ఇంజరే దేవుడికి వచ్చినావు ఊడటి బెలాంటి ఫలా ఫలిసి ఫలించనెత్తుకు గలతీ పత్రికతే దేవుడికి అవుతావు కదా. ప్రేమ, సంతోషము, సమాధానము, దీర్ఘశాంతము, దయాలత్వము, మంచితనము, ఆశా నిగ్రహము, సాత్వికము ఇవంతగిన ఈ 9 మనలో మతుకు తప్పకుండా ఉన్నతమైన బెగ్గత్కు కృంగి అంజి ఇంకా బెస్కిన పరిస్థితికి అంత బాగుపరితితా బెస్కిడికి నన్ను ఇగ్గి కుదీమంతనా బెస్కిడికి నన్న ఈ స్థానతే ఈడపేమంతనా బెస్కి నాకు నా స్థితికి అంత మారితా ఇంజరే దొక్కపరతని నీతోటి దేవుడు తిరిగినది బాధ్యతకు వెచ్చు మందికి దేవుడి మాట తెలియక బే విధంగా దీవించబడతవలు అసలు పొరడికి దాయవలికి బాత తుంగవలో బేనునే తెలియక బెచ్చు మంది ఈ లోకದ మందని బెచ్చుకో ఆచారకిని వెంబడిస్తారు ఇగ్గదైతురు అగ్గదైతురు ఇగ్గ కై ఊడిస్తారు అగ్గ కై కూడిస్తారు ఇల్లు పోతే బాతో పేసి తెచ్చి లోను తొత్తుకు మనకి మందని కీడిత్తది దేయితల్లే అస్కి దీవిన వేయితకల్లే ఇల్లు పోతే బేనునో తీసి తెచ్చి బాగు తుంగేసుకు బాగు శాత తుంగేసుకు మమ్మ దీవేసి భరిత మళ్ళీ బెచ్చుకో తుంగేస్తారు మంతరు ఇది తెలియక దేవుడికి ఎత్తనద్ది మనుషుడికి నీర మత్తందరితోటి దేవుడికి ఎచ్చను నిమ్మ మంచిగా మందవలించరు ఆశపరసని నిమ్మ పొర్రొట్టి స్థానతికి దాయవలించరు ఆశపరసని కానీ నీకు బేలా దాయవలో తెలియటంకిల్లే బేలా దీవించబడతవలో తెలియటంకిల్లే నేను నిమ్మ మత్త స్థానత్ నుండి బహుగా బేల నేనిని దేవుడు విస్తరిస్తుండో తెలియటంకిల్లే బేల నిమ్మ వృద్ధి ఇత్తది ఊడితినో తెలియటంకిల్లే ಅದು ಬೇನೋಕೈತಕ್ಕೆ దేవుడు వర్రో మాత్రమే ఈ దేవుడు మాట మాత్రమే నీకు నేర్పితే నిమ్మ నెత్తటం నేర్చుకుట్టుకో
దేవుడు సరిగ్గా నెత్తటం నేర్చుకుట్టుకు దేవుడు పొర్రోడికి పేసొಯ್ತುಂಡು నెత్తటమే వర్రుకుపోతే పొర్రోడు కత్తస్ కరిసి దే తినబోనెంజరు దేవుడు అగ్గే తాయిస్తుండు. మున్నే బేలాన్నిత్తవలల్లే దేవుడు కన్నా నన్ను చాలా గొప్పవాన్నింజరు ఈ భూమితే పొర్రో ಬೇನಿ ಮನುಷ್ಯರು ಕತ್ಕು ಈ దేవుడు కన్నా మమ్మే గొప్పవారమింజరు అనుకుంటున్నారు. ఓరందరుగిన ఇడుపుటి స్థానత్కే దేవుడు ఇడుపే మంతరింజరు దేవుడికి వచ్చినో. ఈ లోకత్ పురమందని ప్రతి మనసు ఈ దేవుడు కన్నా గొప్పవాని నన్న ఇంజరు బేను అత్కు అనుకుంటారో ఓరు బేనురిగిన గొప్పవారయ్యో ఇంజరు దేవుడికి వచ్చినో. ఓరందరూ ఇరుపుటోరే దేవుడు మాత్రమే పొర్రమంచి పొర్రటోడు మనని దీవిస్తందుకోండు పొర్రమేనోడు మనల్ని నిత్యము కూడా ఓడోరమేనోడు ఊడటి హెచ్చినో కదా. మనలో మీరు ఇంకా దేవుడు మిమ్మల్ని హెచ్చించుకోదే మీరు తగ్గించుకుని మందటి ఎంచునో. మీ దీవెనకు మీ ఆశీర్వాదకు కాపాడుకుండవలే ఇత్కు బాతో తుంకు మనకి మీకు మత్త దొరవేళ మేము దేవుడు బహుగా దీవిస్తూ పోను. వాటిని కాపాడుకుండటానికి బెచ్చుకో ప్రయత్నతుంగ నిర్బోను. ఆ ప్రయత్నకయ్య తుంగనద్ది దేవుడికి ఎత్తనది బాధ్యతకు నీలో బాత అత్కు దేవుడికి ఇష్టం ఇల్లు దానిని తీసి వాటుకుని నేను గొప్పగా నీకు మందని దీవెన అంతగిన నేను ಹೆಚ್ಚಿಸ್ತ ನಿಂಜರ್ దేవుడికి ಹೆಚ್ಚಿನೋ. ಓಡಟಿ ఇరిమియా అయిందని పుస్తకతే అదే అధ్యాయత ఓడటి 29వ వచనం తిని చదివితాను. మోయాబీయుల గర్వమును గూర్చి వింటిమి, వారు బహు గర్వపోతులు, వారి అతిశయమును గూర్చియు గర్వమును గూర్చియు అహంకారమును గూర్చియు పొగరును గూర్చియు మాకు సమాచారము వచ్చెను. ఈ మాట తిని ಬೇನೋಕೆಚ್ಚನೆತ್ಕು దేవుడు ತಿರೇನೋಡು ಬೇಲ ತಿರೇನೋಡು ಇದ್ಕು ಊರು దీవించబడతారల్లే, ఊరు ఆశీర్వదించబడతారల్లే, ఊరు గొప్పగా మినోరల్లే. ಅದು ಬೇನೋని వల్ల గొప్పగా మినోరిత్కు దేవుడిತ್ತ దీవెనయ్య ఊరగ మందనద్ది. ఈ లోకత మందని బల తిని, ఈ లోకత మందని శక్తి తిని, ఈ లోకత మందని విధానక్కిని అన్నిటినీ ఊరు దగ్గరికి పేసి తెచ్చి గొప్పవారిగా ఓరు వెచ్చో పొర్రోటి స్థానత్కి అత్తరు. కానీ దేవుడికి వచ్చిన పొర్రోడికి అంచి ఊరు అనుకుంటున్నారల్లే మా అచ్చటోరు ఇల్లొరు, మా కన్నా మామిని మెంచుతోరు ఇల్లొరు. మమ్మ ಬೇನೊನ್ ತಂತ್ಕು ಬಾರಿ, ಬೇನೊನಿ ಡೊಕತಿನ್ ತಂತ್ಕು ಬಾರಿ, ಬೇನೊನಿ ఒగ్గి పొర్రోడికి వత్తుకు బారి మమ్మ పొర్రో మినము అద్దు చాలు, మమ్మ అందరికన్నా పొర్రోడికి మినం ఇంచరు అనుకుంటున్నారల్లే. దేవుడికి వచ్చినావు కదా, అక్కడి నుంచి ఇరుపుడికి నెట్టీత నింజరికి వచ్చినో. ఓడటి అక్కడి నుంచి ఇరుపుడికి నెట్టీత నింజనోడు అగ్గకి వచ్చినావు కదా. ఉపాధ్యాయుందని పుస్తకతే నీ గర్వత్తోటి నిమ్మ పొర్రమిన అనుకుంటని ಬೆಚ್ಚಮಂತಿನ ನಿಮ್ಮ ದುಃಖಪರಿಸ್ತೀನಿ, ನಿಮ್ಮ ಈ ಸ್ಥಾನಕ್ಕೆ ವಾದಟಂತಕ್ಕೆ ಬೆಚ್ಚಮಂತಿನ ಬಾಧವಾಡ್ತೀನಿ, ಬೆಚ್ಚಮಂದಿ ಮಂತಿನ ಅಡಿಪಿಸ್ತೀನಿ, ಬೆಚ್ಚಮಂದಿ ಅಡ್ತರು ನಿಮ್ಮ ಈ ಪೊರೋಟೆ ಸ್ಥಾನಕ್ಕೆ ವಾದಟಂತಕ್ಕೆ ಬೆಚ್ಚಮಂದಿ ಆ ಡೊಕ್ಕ ಕರುವಿನ ಆ ಡೊಕ್ಕ ತಿನ್ ನಿಮ್ಮ ఈ స్థానకు వాదటంతకి నేడు నిమ్మ నా అంతటి వాణ్ణి నయ్యే ఇంజరు అనుకొని నేను పోను. పొరొడ్డు నుంచి ఇడుపుడికి నెట్టీతను ఇంజరే దేవుడికి వచ్చిన ఊడటి ఆ ఉపాధ్యాయుందని పుస్తకతే మున్నేట అధ్యాయతే 3వ వచనతే మింది అలాగే దేవుడికి వచ్చినావు కదా. మమ్మ ఈ పంత్కి ఈ దేవుట్లో నడతని మీరెత్కన మనడత్కన నమ్మన మాట బాత దిత్కు మనడు బాత తుంగితాడో అద్దే మనంకి అద్దే వేయితే ఇత్కు మనడు బాత వాటితాడో అద్దే వేయితే ఆ ఊడటి మరక మారా వాటి దాని నుండి యాపిల్కాయ వాదవులు ఇత్కు వర్రో కదా. పాత వేయితకు మరక మార వాటుకు మరక పండే వేయితే యాపిల్కాయ వర్ర కదా. దేవుడికి ఎత్తనద్ది మనకి అర్థమాదనాటు చాలా చక్కకు మన దేవుడు మనకి ఓని మాట కెచ్చినోడు బాత కెచ్చిన ఇతుకు నిమ్మ బాత వాటినో అద్దే నీకు వేయితించును. ఈ సంతతి ఉపాధ్య ఇందని ఈ పుస్తకత మన డూడ్కు ఏదో మిందని ఏసావు సంతతి ఆ దేవుడు ఓరు గర్విస్త విధాన తినిపేసి దేవుడు ఓరిని ఇరుపుడికి నెట్టిత్తాటుగా మనడు ఊడితాడు. అగ్గా దేవుడికి వచ్చినావు కదా, నిమ్మ బాతకు అనుకొట్టినో అద్దే నీకు గిరుడ్డి వత్తే ఎంజర్కి వచ్చినోడు. ఊడటి
ఓరు అందరి నీ బాధ వాడుతారಲ್ಲೇ అందరు డొక్కని తంతురు అందుకని ఓరు కద్దే గిరుడు వత్త ఇంజర్కి వచ్చినో దేవుడు. ఏడో వచనం తినే చదువుకు ఉపధ్య నీతో సంధి చేసిన వారు నిన్ను తమ సరిహద్దుల వరకు పంపివేయుదురు, నీతో సమాధానముగా ఉన్నవారు నిన్ను మోసపుచ్చి నీకు బలాత్కారం చేయుదురు, వారు నీ అన్నము తిని నీ కొరకు ఊరి ఒడ్డుదురు. ఎంజర్ దేవుడికి వచ్చినావు నీ ఎగ్గి తిత్తోరు మళ్ళా నీకే ఓరు కన్నం వాటటానికి నీ పొర్ర తిరుగుబాటు తొంగునోరు ఇంజనుడు మరి ఈరు బాత తొంగుతారల్లే ఇంజరు మనడు ఉడుకు ఊడటి కెచ్చినరు కదా. 15వ వచనం తిని మనడు చదువుకు అప్పుడు యెహోవా దినము అన్యజనులందరి మీదికి వచ్చుచున్నది, అప్పుడు నీవు చేసినట్టే నీకును చేయబడును, నీవు చేసినదే నీ నెత్తి మీదికి వచ్చును. దేవుడికి వచ్చిన మనడు బాతకు తొంగితాడు. మీరు మంచి తొంగనేరే మీకు మంచి గిరుడ్డు వేయితే మీరు అందరికి నీ పొరుగు వారికి అన్నదమ్ములకి ఇంకి ఇల్లు పోతే నీ తోటి వారికి నీ చుట్టూ మందనోరికి స్నేహితురికి ఇంకి నిమ్మ బాతకు తుంగనేను అద్దె నీకు గిరుడ్డు వేయితే నిమ్మ చెడు తుంగనేనే పొర్రోడికి మాత్రమే మంచి వానిగా మంజనేనే లోపలి మందని గర్వం లోపలి మందని చెడు వేణు ఊడటంకిల్లోలే ఇంచరు అనుకుంజనేనే దేవుడికి వచ్చిన కదా నిమ్మ అలా అనుకుట్టుకు పొరపాటే దేవుడు నీనిని నానిని అందరిని ఓడునోడు ఓడూరు మినను ఇంజరికి వచ్చినోడు పొరుడికి మాత్రం మంచి వానిసనం నటీసనిని పోనో కానీ దానిని బెసుకోవర చుట్టూ నిమ్మ బేలాత్కు అనుకుంజ నేను బేనో ఓడటంకిల్లోరు నా పిల్ల గమనిస్టంకిల్లోరు నా ముత్తి గమనిస్టంకిల్లే నా చుట్టుపక్కనోరు బేనొరిగిన ఓడటంకిల్లోరు ఇంజరే అనుకుంజ నేను పోనో నిమ్మ బాతకు తుంగ నేను అద్దే నీకు గిరుడు వేయితించరు దేవుడికి వచ్చినోడు. నిమ్మ తప్పు తుంగితేనే నీ పిల్లాగిన తప్పు తుంగితోరు జాగ్రత్త సుమా తుంగొద్దు మంచి తుంగ దేవుడికి వచ్చినోడు మంచి విత్తల్లే విత్తనకు వాటనసికి నిమ్మ బేని విత్తనం వాటి తినో అద్దే వేయితించరు దేవుడికి వచ్చినో నిమ్మ బేనూరు నావరికి తుంగనని అనుకోండి నేను నిమ్మ నేడు తుంగనద్ది నిమ్మ గనక నిమ్మ బేను ఊడటంకిల్లురించరు పొరపాటుగా అనుకుట్టుకు మాత్రం నేనే నిమ్మ మోసం తుంగనేనే నిమ్మ గొప్పవానిగా ఆదవలిత్ కన్నా నిమ్మ గొప్పవా నాసిమి నేను పోను నీకు మంద నా దీవెన మందవలిత్ కన్నా నీ ఎగ్గి మందవలిత్ కన్నా నిమ్మ నీ లోపల మందని లోపల బేలామినినో బయదిగిన అలకే మందవలే బయటికి అత్తసికి బేలామినినో లోపల వత్తసిగిన అలకే మందవలే దేవుడికి హెచ్చినోడు నిమ్మ తప్పు తుంగురు వత్తుకు నీ పిల్లాగిన తప్పు తుంగితురు భారత్కు మనకి అందరికీ తెలుస్తుంది కదా మనడు లోను మంద నయ్యలు ఉణజోరే పేకని ఉండని పేకను ఉండకూడదు ఇంజరికెత్తుకు ఆ పేకలు మానేస్తుండా ఉటుకు ఇలా మరి డొల్లిదైతాడు ఉటుకు ఆరోగ్యం పాడైతే ఉటుకు మరి ఆరోగ్యం అంతగిన పాడాసిదైతే నిజమే అది పేకంగా తెలుసు అయ్యంగిన తెలుసు అతుకు అయ్యలద్దే తప్పు తుంగోరే పేకని వద్దు ఉండమని ఇంజరికెత్తుకు పేకలు మానేసావు కదా అందుకనే నిమ్మ బీన ఊడటంకిల్లో కదా ఇంజరు అనుకుని ఆ హరిది దిమ్మెర నేను పోను నీ పిల్లాగిన నాడి అద్దె హరిదిని తుంగితోరు అద్దె హరిదే నడితితోరు అందుకనే నిమ్మ బెగ్గత్కి నేను దేవుడికి బాతత్కు ఇష్టమిల్లోది నీలో నాలో మిందో దానిని అస్కినే దేవుడు మాట మనతోటి తిరియరు మత్తస్కి తీసి వాటుకు గనక నేను దేవుడు పొర్రొట్టి స్థానతే తాయిస్తానించను మున్నే పొర్రొడికి దాయవలించరే బెచ్చుకో అడ్డరుగంతా ఒగ్గోరే గనక పొర్రొడికి దాయవలనుకుంటుకు దేవుడు ఇరుపొడికి నెట్టితోండు బెచ్చుకో సౌలు అనుకుంటుండు సౌలిని ఇడుపొడికి నెట్టిత్తోండు దావీది ఇడిపే మత్తోండు దావీదిని పొర్రొడికి పేసొత్తుండు అందుకనే మనకి బెచ్చో మంది మాదిరిగా వేడనోరు దేవుడి మాట మాత్రమే మనను బాగుతుంగితే దేవుడి మాట మాత్రమే మనని గొప్పవారిగా తాసితే ఈ లోకతి నిమ్మ బెచ్చుకు అరుంగినికి మెరకన్నా ఆ పొరట స్థానకి దాయవలించరు ఆలోచనతో కన్నా అది జరగని పని దేవుడు మాత్రమే నేను పొరడికి తీసోదవలే దేవుడు తీసొత్తుకు నేను బేను ఇడుపుడికి నెట్టి ఇవ్వండు పొరడు కత్తో నిన్ను దేవుడు అందరికీ మాదిరిగాను అందరికీ వెలుగుగాను తాస్తుండు మరి అలా నిమ్మ
ಬೆಸ್ಕತ್ಕು నీ దుఃఖమంతా తీరి ನಿಮ್ಮ బాతత్క ఆలోచించి ఆశపరసి నేను పొరొడికి దాయవలించరే ఇల్లుపోతే నీకు మందనం అంతా అలకి దీవించబడతవలే ఇంకా ఆశీర్వాదం ఎత్తవద్దు ఓడవలించరు అనుకుంచి నేను అవంతా జరగవలిత్కు దేవుట్లో నిమ్మ తగ్గించుకుని చేయమంద పొరోడికి నేను పేసొయ్తుండు. అలా మీరు మనడు మత్కు తప్పకుండా మన తరకు బాగుపరితితకు మన పిల్ల తర్వాత తరకు కూడా ఆ దీవెనకు ఊడితరు దేవుడు. మరి అలా మీరు మందవలించరే ఆశపరచునోడు అలా మనడు మందవలించరే దేవుడు. ఆ దేవుడు ప్రణాళిక దేవుడు ఉద్దేశం మీనందరిని దేవుడు అలకి తాసి దీవిసొరే మున్నడికి నడిపిసవలే. దేవుడికి ఎత్తాటుగా బెగ్గగిన ఆ తొందరపాటుగా ఈ దేవుట్లో ఇచ్చజేపు నడతకన్నా ఇంకా పొరడికి దాయటంకిల్లడించరే బేదో బేదో అరంగిని దాయవలనుకుండటం పొరపాటే. దేవుడు కాల్కి నగ్గా ఎదురుడోరు మందనూరినల్లే ఒరనొర్రో సమయం ఎత్తది వేయితే అస్కి దేవుడు వెచ్చ గొప్పవారిగా తాయిస్తనించరు దేవుడికి వచ్చిన ఊడటి దావీది ఇడిపే మత్తోండు ఒను పిల్లగిన పిల్లని తరకిగ్గిన పొర్రుడికి దేవుడు పేసొత్తుండు. పొర్రే మందనాటుగా దేవుడు దీవిస్తుండు. మరి ఈ మాట క్యాన్సని మీరు బేలామినిరి బెస్కిగిన లోపలి గరివిసమటి ఆ ఈరికి మందం దాన్నంతా దేవుడు ఈ ఏసావు సంతతిత్త దానికి మందం దాన్నంతకి తీసి వాడుతుండు. ఓరు మనసుని ఓరు గర్వించటం వల్ల దేవుడు కాల్కినగ్గ దేవుడు పిల్లనగానే మంతకటు మనని దేవుడు పిల్లనగా కరంతో గనక ఓనికి నాకు తెలుసు మీకు బాత కావాలో మీమిని బెగ్గా బేని రోజుకి పొరడికి పేసోదవలో బేని సమయత్కి మీమిని దేవిస్వలో నాకు తెలిసించును. ఆ సమయం వాదం దాకా తప్పి దాయొద్దు. దేవుడు కాలికినగ్గ తప్పు తుంగొద్దు. మీమిని మనడు ఇల్లుపోతే మీమిని మీరు మోసం తుంకుండమాటి దేవుడిలో గొప్పగా దీవించబర్తకడు. బెస్కిడికి ఓని అరిదే నడతకటు ఓండి ఇత్తికే మనంకి దీవెన ఓండి ఈదకోకుండా బేని అరితికంచి మనడు దాన్ని సంపాదించుకుంచి మనడు లోపల వాటికన్నా అది మనకి దీవెన అయ్యో ఇంజరే దేవుడికి ఎచ్చను. మరి కణుకు పిమ్ముటు నన్న ప్రార్థన తింగితాను. యేసయ్యా మీకు వందనకయ్యా ఇద్దు ప్రభా. మరి నీ పిల్లకు నీ మాట క్యాన్స్తరు నీ పిల్ల అందరూ ప్రభా మంచి వారిగా మందవలే అందరూ గొప్ప పొరటి స్థానతే మందవలిత్తది నీ ఉద్దేశం. నీ పిల్లంకి నద్దే ఆశయ్యా కానీ బేల పొందుకుండవలో అసలు ఆ పొరటి స్థానకి బేల దాయవలో తెలియక ఈ లోకత మందని అన్ని పణుగు ఇల్లుకుపోతే చుట్టూ మందని విధానక అన్నిటినీ అయ్యా వెంబడేశ్వరే నీ పిల్ల ఇడుపుడికి డిగ్గి అంచునరయ్యా నిమ్మ పొరడికి త్యాము తెచ్చి నడిపిసా పొర్రోటి స్థాన తినీదటందుకి నీ పిల్ల నీ కాలికినగ్గా నీతిగాను యథార్థంగాను మందటందుకి సాయం తుంగ ఇంజరే నీ పిల్లంకి మందన ఆశ అంతా నెరవేర్చయించరే. ఈ సంవత్సరం ప్రవ్వా నీ పిల్ల బాధత్ కనుకొంచునురు దాంటే నీ చిత్తతిని జరిగేసురు నీ పిల్లని దీవిసయించరే. ఈ మాట అంతా ఏసైతే పెదిరితే తలుపురమినం తండ్రి ఆమేన్.